أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم. الذي علم بالقلم. علم الإنسان ما لم يعلم. كلا إن الإنسان ليطغى. أن رآه استغنى. إن إلى ربك الرجعى. أرأيت الذي ينهى عبدا إذا صلى. أرأيت إن كان على الهدى أو أمر بالتقوى. أرأيت إن كذب وتولى. ألم يعلم بأن الله يرى. كلا لئن لم ينته لنسفعا بالناصية. ناصية كاذبة خاطئة. فليدع ناديه. سندع الزبانية. كلا لا تطعه واسجد واقترب. صدق الله العظيم. بسم الله الرحمن الرحيم. އިމާމުންނާ މުދިމުންގެ ތައުލީމް ފެންވަރު މަތިކުރުމަށްޓަކާ ޑިގްރީ ލެވެލްއާ ހަމަޔަށް ކިޔަވައިދިނުމުގެ ޕްރޮގްރާމް އިފްތިތާޙް ކުރުމުގެ ރަސްމިއްޔާތަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްފާޟިލް ފައިޞަލް ނަސީމް، ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އިބްރާހިމް ޒަކަރިއްޔާ މޫސާ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ މިނިސްޓަރ ޑޮކްޓަރ އަޙްމަދު ޒާހިރު، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިމާމުންނާ މުދިމުންގެ ތައުލީމް ފެންވަރު މަތިކުރުމަށްޓަކާ ޑިގްރީއާ ހަމަޔަށް ކިޔަވައިދިނުމަކީ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން މިއަދު ވަރަށް ބޮޑަށް ފަޚުރުވެރިވާނެ ކަމެއް. އަދުގެ ސަރުކާރު މިވަރު ރަނގަޅު ކަމެއް ފައްޓާދެއްވާނީ ހަމަ ގައިމުވެސް މިކަމަށް އޮތް ލޯތްބެއްގެ އިތުރުކަމުން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ޖަލްސާ ފައްޓައިދެއްވީ އިމާމް ޑިގްރީ ޕްރޮގްރާމްގެ ބައިވެރިއެއް ކަމުގައިވާ އަލްޤާރީ އަޙްމަދު ރިޔާޟް. ތިޔަބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ހުށަހަޅައިދިނުމަށްޓަކާ މަސައްކަތް މި ކުރަނީ އަޅުގަނޑު އިބްރާހިމް ރަމީޒް. ކުރިއަށް ދެން މި ނަންބަރަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ މިނިސްޓަރ މުޚާޠަބް ކުރެއްވުން. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކީގަ މިނިސްޓަރ އަޙްމަދު ޒާހިރުގެ، ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޣާޒީގެ އަރިހުން އެދެން. ޑޮކްޓަރ އަޙްމަދު ޒާހިރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. ޖަލްސާގެ ޝަރަފްވެރި މެހްމާން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިސަލް ނަސީމް، ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓަރ ޑޮކްޓަރ އިބްރާހިމް ޙަސަން، އިސްލާމިކް ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އިބްރާހިމް ޒަކަރިއްޔާ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްވެރިން، އިސްލާމިކް ޔުނިވަރސިޓީގެ އިސްވެރިން، މި ކޯހުގެ ބައިވެރިން ކަމުގައިވާ އިމާމުންނާ މުދިމުން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދަކީ ވަރަށް އުފާވެރި ދުވަހެއް. ވަރަށް ގިނަ ބަޔަކު ކުރަމުން އައި އުއްމީދުތަކަކަށް ފެށުމެއް އަންނަ ދުވަސް. ﷲގެ ވާގިފުޅާއެކު މިއަދު މި ފެށޭ ކޯސްތަކަކީ ވަރަށް މުހިއްމު އަދި އެހާމެ ބޭނުންތެރި ކޯސްތަކެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މި ކޯސްތަކުގެ ސަބަބުން އިމާމުންނާ މުދިމުންނަށް ގިނަގުނަ ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ. ޝައްކެއް ނެތް ގޮތުގަ އިމާމުންނާ މުދިމުންނަށް ލިބޭ ކޮންމެ ކުރިއެރުމަކީ މިނިސްޓްރީއަށް ލިބޭ ކުރިއެރުމެއްކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. އާދެ، މިސްކިތްތަކުގެ އިމާމުންނަކީ އިސްލާމީ ތަޢުލީމުގެ ރޮނގުން ޔުނިވަރސިޓީ ޑިގްރީއަށް، ޔުނިވަރސިޓީގެ ޑިގްރީ ޙާޞިލްކޮށްފައިވާ ބަޔަކަށް ހެދުމަކީ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ވަޢުދުފުޅެއް. ﷲގެ ވާގިފުޅާއެކު މިއަދަކީ އެ ވަޢުދުފުޅު ފުއްދަން ފެށޭ ދުވަސް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިސްކިތްތަކުގެ އިމާމުންގެ ގޮތުގަ ތިއްބަވާ ހުރިހާ ބޭފުޅުންނަކީ އެއީ ތަޢުލީމީ ގޮތުން އެއް ފެންވަރެއްގެ ބޭފުޅުންނެއް ނޫން. އިމާމުންގެ ގޮތުގަ އެބަ ތިއްބެވި ވަރަށް ފުންނާބު އުސް ބޭފުޅުން. ހަމަ މިއާއެކު އިމާމުންނާ މުދިމުންގެ ގޮތުގަ ތިއްބެވި ބޭފުޅުންގެ ތެރޭގަ ބައެއް ބޭފުޅުންނަކީ ސެޓްފިކެޓް ނެތް، ތަޢުލީމު އަދި ތަމްރީން ހޯދާދޭން ޖެހޭ ފަދަ ބޭފުޅުން. އެ ބޭފުޅުންނަށް އިތުރަށް ކިޔަވާދިނުމާ، އިތުރަށް ޓްރޭނިން ކުރުމަކީ އެއީ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް. އާދެ، އަޅުގަނޑުމެންގެ އަމާޒަކީ ކޮންމެ އިމާމަކީ ވެސް ޑިގްރީ ލެވެލަށް، ދީނީ ރޮނގުން ޑިގްރީ ލެވެލަށް ތަޢުލީމް ޙާޞިލްކޮށްފައިވާ އިމާމަކަށް ވުން، ރީއްޗަށް ޤުރުއާން ކިޔަވާ، ރީއްޗަށް ބަންގިގޮވާ އިމާމަކަށް ވުން. އަދި ހަމަ މިއާއެކު ރައްޔިތުންގެ ފަރާތުން އެ އަންނަ ޝަކުވާތައް ވީހާވެސް މަދުކޮށް، ރައްޔިތުންގެ ލޯތްބާ އިޙްތިރާމް ލިބޭ ފަދަ އިމާމުންތަކަކަށް އިމާމުންތައް ހެދުން އެއީ އަޅުގަނޑުމެންގެ އެއް އަމާޒު. އާދެ، ޝައްކެއް ނެތް، އިމާމުން އަދި މުދިމުން މަސައްކަތް ކުރަމުން އެ ގެންދަވަނީ ވަރަށް ބުރަކޮށް. އަތޮޅުތެރެޔާ މާލޭގަ އެބޭފުޅުން އެ މަސައްކަތް ކުރައްވަނީ ބަންދު ދުވަހެއް ނެތި ހަފްތާގެ ހަތް ދުވަހު. އެހެންވީމަ، އެ ބޭފުޅުން ތަމްރީނުކޮށް، އެ ބޭފުޅުންނަށް ދޭންޖެހޭ އެކިއެކި ތަމްރީނުތައް ދިނުމަށް އަޅުގަނޑުމެންނަށް އޮތީ ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް ވެފަ. މިހެން އޮއްވާ، އިސްލާމިކް ޔުނިވަރސިޓީއާ ގުޅިގެން އަޅުގަނޑުމެންނަށް މިއަދު އެބޭފުޅުންނަށް ކިޔަވާދެވޭނެ އިންތިޒާމު ހަމަޖެހިގެން ދާކަމީ، އެއީ އަޅުގަނޑުމެން އުފާކުރަން ޖެހޭ ކަމެއް. މިކަމަށްޓަކާ އިސްލާމިކް ޔުނިވަރސިޓީގެ ޗާންސެލަރ އަދި ވައިސް ޗާންސެލަރ އަދި އިސްލާމިކް ޔުނިވަރސިޓީގެ އެންމެހާ އިސް ވެރީންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މިއަދު މި ފެށޭ ކޯހުގަ ޖުމްލަ 384 ބައިވެރިން ބައިވެރިވާނެ. އާދެ، އޭގެ ތެރޭގަ ހަތަރު ސިޓީންނާ 18 އަތޮޅަކާ އަދި 169 ރަށަށް ނިސްބަތްވާ އިމާމުން ހިމެނޭނެ. އާދެ، ޝައްކެއް ނެތް، މި ކޯހަށް އިމާމުންނާ މުދިމުން ފައިސާ ދައްކާކަށެއް ނުޖެހޭނެ. މި ކޯހަށް ދާ ޚަރަދު، މި ހުރިހާ ޚަރަދުތަކެއް މިދަނީ ސަރުކާރުން ކުރާ ގޮތަށް ހަމަޖެހިފާ މިވަނީ. އެހެންވީމަ މީ ބައިވެރިންނަށް ލިބޭ އިތުރު ހިތްހަމަޖެހުމަކަށް ވާނޭކަން އަޅުގަނޑު ގަބޫލުކުރަން. ޝައްކެއް ނެތް، މީ މިސްކިތްތަކުގެ އިމާމުންނަށް ސަރުކާރުން ހޯދާދިން ވަރަށް އަގު ބޮޑު އަދި ރަނުގެ ފުރުސަތެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މި ފުރުސަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް އަޅުގަނޑު އިމާމުންނާ އަދި ހުރިހާ މުދިމުންނަށް ނަސޭހަތްތެރިވަން. މުދައްރިސުންނާ އިސްލާމިކް ޔުނިވަރސިޓީއާ އަދި މިނިސްޓްރީން ދެއްވާ އިރުޝާދުތަކަށް ބޯލަނބާ ކިޔަމަންވެ، އަދި އެބޭފުޅުން އެ ދެއްވާ ހުރިހާ އިރުޝާދުތަކެއް ހަމަ ހިތުގެ އަޑިން ޤަބޫލުކޮށް، އެޔަށް ޢަމަލު ކުރުމަށްވެސް އަޅުގަނޑު ނަސޭހަތްތެރިވަން. އަދި ތިބޭފުޅުން އެ ކޯހުގެ ކަންތައްތައް ކުރިއަށް ގެންދަވާއިރު، ބަރާބަރަށް ކޮންމެ ދުވަހަކު އެ ގަޑިއަށް ހާޒިރުވެ، މުދައްރިސުންނަށް އަދި އެ ކަމާބެހޭ ފަރާތްތަކުން އެ ދެއްވާ އިރުޝާދުތަކަށް ބަރާބަރަށް ކިޔަމަންތެރިކަން އަދާ ކޮށްފި ކަމަށް ވަނީނަމަ، އަޅުގަނޑު ގަބޫލު ކުރަނީ ތިބޭފުޅުންނަށް މި ކޯސް ކުރިއަށް ގެންދާއިރު، އިތުރު ކާމިޔާބީތަކަކާ ހަމަޔަށް ވާސިލުވުމަށް މަގު ފަހިވެގެން ދާނޭ ކަމަށް. އާދެ، ޝައްކެއް ނެތް، މިސްކިތްތަކުގެ އިމާމުންނަކީ ރައްޔިތުންގެ ރުހުމާ ލޯބި ލިބިފައިވާ ބަޔަކަށް ހެދުމަށް މި ސަރުކާރުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ. މިއަދުގެ ސަރުކާރުން އެ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތައް ފާހަގަކޮށް އަޅުގަނޑު ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމަ މިއާއެކު ނާއިބް ރައީސް ފައިސަލް ނަސީމް ދެއްވާ އަހައްމިއްޔަތުކަން ފާހަގަކޮށް، ނާއިބް ރައީސް ފައިސަލް ނަސީމަށް ވެސް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ބަރަކާތްލެއްވުން. އަދި މި ކޯހުގަ ބައިވެރިވާ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު އެދެނީ އަބަދުވެސް ކާމިޔާބީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ބޭފުޅުންނަށް ކާމިޔާބީ މިންވަރު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޖަޒާކަﷲ ޚައިރާ ޑޮކްޓަރ. އަދި ހަމަގައިމުވެސް މިކަހަލަ ދަނޑިވަޅެއްގަ، މިކަހަލަ ނުތަނަވަސް ދަނޑިވަޅެއްގަ، މާލީ ގޮތުން ވެސް ނުތަނަވަސް ދަނޑިވަޅެއްގަ، ސަރުކާރުގެ ފަރާތުން އިމާމުންނަށް ހިލޭ މިކަހަލަ ޕްރޮގްރާމެއް ހިނގާނީ ހަމަގައިމުވެސް މިކަމުގެ ރަނުގެ ފުރުސަތެއް ގޮތުގަ އެބޭފުޅުން ދެކިގެން. އަޅުގަނޑުގެ ހަމަ އުއްމީދަކީ ދޮކްޓަރ ވިދާޅުވިހެން މި އިމާމު މިކަމުގެ ފައިދާ ހެޔޮގޮތުގަ ނަގާނެ ކަމަށް. ދެން މި ނަންބަރަކީ ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީގެ ފަރާތުން ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އިބްރާހިމް ޒަކަރިޔާ މޫސާ މުޚާޠަބް ކުރެއްވުން. بسم الله الرحمن الرحيم. نحمدك يا من أوضحت لنا سبل الهداية، وأصلي وأسلم على من لا نبي بعده. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް ފައިސަލް ނަސީމް، މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން ޑޮކްޓަރ އިބްރާހިމް ޙަސަން، އިސްލާމިކް ޔުނިވަރސިޓީގެ އިސް ބޭފުޅުން، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްވެރިން، މި ޖަލްސާގެ އެންމެހާ ބައިވެރިން، އަދި އަޅުގަނޑުމެންގެ މި މުހިއްމު ޕްރޮގްރާމް އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ކޮންމެ ރަނގަޅު ކަމެއްގެ ވާހަކަ އެއީ ރަނގަޅު ކަމެއްގެ ގޮތުގަ ދެއްކުމަކީ އިންސާނިއްޔަ ވަންތަކަމުގެ ސިފައެއްވެސްމެ. އަދި އަޚްލާގީ ނިޒާމުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ބެލެވި ހުރިހާ މުޖްތަމަޢުތަކެއްގަވެސް ޢަމަލު ކުރެވެމުންދާ ކަމެއް. އެހެންވީމާ، މިއަދު ސަރުކާރުގެ ކަންކަން ރޭވެމުން، ރައްޔިތުންނަށް ދެވެމުން މިދާ ތަފާތު ޚިދުމަތްތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ޝުކުރުވެރިކަމާއެކުގަ ފާހަގަކޮށްލަން ޖެހޭ ވަރަށް މުހިއްމު އެއްކަމެއް އެއީ، ދިވެހި ދަރީންނަށް މަތީ ތަޢުލީމް ޙާޞިލް ކުރުމުގެ މަގު ފަހިކޮށްދެއްވުމުގެ އިތުރުން، ޚާއްޞަ ގޮތެއްގަ ޑިގްރީ ފެންވަރަށް ހިލޭ ކިޔަވާ ދެވޭނެ އިންތިޒާމެއް ހަމަޖައްސަވާ ދެއްވެވި ކަން. މިކަން މީ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެން ރާއްޖެ ފަދަ ވަސީލަތްތައް މަދު ޤައުމެއްގެ ނިސްބަތުން ހަމަ އަޚްލާގީ ނަޒަރަކުން ވިސްނިކަމުގަ ވިޔަސް ޝުކުރުވެރިކަމާއެކުގަ ފާހަގަކޮށްލަން ޖެހޭނެ ކަމެއް ކަމުގަ ދެކެން. މީން ދައްކާދެނީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ކޮންމެ ދަރިޔަކީ ވެސް ހޭލުންތެރި، އަމިއްލަ ފައިމައްޗަށް ތެދުވުމަށް މަސައްކަތް ކުރުމުގެ ހިތްވަރު ހުރި، އަދި ޢިލްމު ލިބިގެން ދުނިޔޭގެ ތެރެއަށް ލޯ ހުޅުވި، ޤައުމު އޭގެ އެންމެ ފުރިހަމަ ގޮތެއްގަ ތަމްސީލް ކޮށްދޭނެ ދިވެހި ދަރިއެއްކަމުގަ ހެދުން. އެހެންވީމަ، އެކަމަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ ތެރޭގަ އުފެދިފައިވާ ލޯތްބާ، އިޙްތިރާމާ، ކަމުގެ އަގު ވަޒަން ކުރުމުގެ އިޙްސާސުގަ ހަމަ މި ވާހަކަ ދަންނަވާ މި ލަނީ. މިއަދު ސަރުކާރުން ރާއްޖޭގެ ދަރިންނަށް ޑިގްރީ ފެންވަރަށް ހިލޭ ކިޔަވާދެވޭނެ ފުރުޞަތު ހަމަޖައްސަވާ ދެއްވާފައިވާކަން މީ ހަމަ ހަގީގަތުގައި ވެސް ތާރީޚުގެ ތެރެއަށް ދިޔަ ވަރަށް އަގު ވަޒަން ކުރެވޭނެ، ހަނދާން ނައްތާނުލެވޭނެ މުހިއްމު ޚިދުމަތެއްގެ ގޮތުގަ ފާހަގަވެގެން ދާނެ ޚިދުމަތެއް ކަމަށް ވާތީވެ މި ވާހަކަ މި ދަންނަވާލީ. ހަމަ މި ސިލްސިލާގެ ތެރެއިން އަނެއްކާވެސް ހުޅުވިގެންދާ އާ ބޮޅެއް ނޫނިއްޔާ ހުޅުވިގެން ގެތެމުންދާ އާ ބޮޅެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ސިފަކުރެވެނީ އިމާމުންނާ މުދިމުން މަތީ ލެވަލްއަށް، ޑިގްރީ ލެވަލްއަށް، ޔުނިވަރސިޓީގެ ތަޢުލީމާ ދިމާލަށް މިސްރާބު އަމާޒުވެގެންދާ ގޮތެއްގަ ޕްރޮގްރާމެއް ފަރުމާ ކުރެވި، އަދި އެކަމުގެ މަސައްކަތްތައް ކުރެވެމުންދާކަން. އަދި ސަރުކާރުގެ އެންމެ މަތީ ފެންވަރުގަ ވެސް މިކަމަށް އަހައްމިއްޔަތުކަން ދެއްވާކަން މިއަދު އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ. މި ޕްރޮގްރާމް ޝަރަފްވެރި ކޮށްދެއްވެވުމަށް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް ފައިސަލް ނަސީމް ވަޑައިގެން އިންނެވިކަން. މިކަހަލަ ކަމެއްގަ އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ފެންނާނީ، އިންސާނުންގެ ވިސްނުމުގަ މި އިންނަނީ އިމާމުންނާ މުދިމުންނަކީ ދެން މީ ވަރަށް އާދައިގެ މުދިންބެ ނޫނިއްޔާ މިސްކިތުގެ މަސައްކަތުގަ އުޅޭ މީސް މީހުންނަކީ ދެން އާއްމު ގޮތެއްގަ ދުނިޔޭގެ ތަފާތު މުޖްތަމަޢުތަކުގަ އެހާ ބޮޑު އަހައްމިއްޔަތު ކަމެއް ދޭ ކަމެއް ނޫން، ނުވަތަ ދޭ ވަޒީފާއެއް ނޫން. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ މިއަދުގެ މި ސަރުކާރުން މި ކަމަކީ ވެސް ހަމަ އެހާ މުހިއްމު ކަމެއް ކަމާ، އިމާމުންނާ މުދިމުންނަކީ ވެސް މުޖްތަމަޢުގަ އަގު ވަޒަން ކުރެވޭ ޤަދަރު ހުރި، އަދި މި މުހިއްމު މަސްއޫލިއްޔަތެއްކަން ސަރުކާރުގެ އެންމެ މަތީ ލެވަލުން ފެށިގެން ވެސް ބަލައިގަނެފަ ވާކަން މިއަދު އަޅުގަނޑުމެންނަށް މި ތަމްސީލުވަމުން ދަނީ މި ޖަލްސާއަށް އިއްޒަތްތެރި ނާއިބް ރައީސް ވަޑައިގެން އިންނެވި އިންނެވުން ވެސް. އެކަމަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ ލޯތްބާ އިޙްތިރާމް އަރިސްކޮށްލަން މަނިކުފާނަށް. އަދި ހަމަ އެހެންމެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙްގެ މި ޤިޔާދަތުގެ ދަށުގަ މި މަސައްކަތް މިގޮތަށް ކުރެވެމުން ދާ ކަމީ އެއީ ހަމަ ޔަގީނުން ވެސް ދިވެހި ރާއްޖޭގެ ހެޔޮ ވިސްނޭ ޙައްޤު ޤަބޫލުކުރާ ކަންކަމުގެ އަގު ވަޒަން ކުރަން ދަންނަ ކޮންމެ ރައްޔަތަކު ވެސް ލޯތްބާއެކު ބަލައިގަންނާނެ ކަމެއް. އާދެ، އިސްލާމިކް ޔުނިވަރސިޓީގެ ރިސާލަތާ މަސްއޫލިއްޔަތުގެ ތެރޭގަ މި ތަފާތު ޕްރޮގްރާމްތައް ހިންގުން ހިމެނިފައިވޭ. އަޅުގަނޑުމެންނަށް މާ އާދައިގެ އާ ކަމެއް ނޫން. މަޢުހަދު ދިރާސާތުލް އިސްލާމިއްޔާއިން ފެށިގެން، ކުއްލިއްޔަތު ދިރާސާތުލް އިސްލާމިއްޔާއިން ފެށިގެން ގޮސް، އިސްލާމިކް ޔުނިވަރސިޓީއަށް ބަދަލުވުމާ ހަމަޔަށް ދިޔަ މި ދިގު ތާރީޚުގަ މި ދަންނަވާ ކޯސްތައް، ޚާއްޞަ ގޮތެއްގަ އިމާމުންނާ މުދިމުން ތަމްރީނު ކުރުމުގެ މި ކޯސްތަކަކީ ހިންގިފައިވާ ކޯސްތަކެއް. އެކަމުގެ ތާރީޚު އެބައޮތް. އެހެންވީމާ، މަޢުހަދު ދިރާސާތުލް އިސްލާމިއްޔާއާ ކުއްލިއްޔަތު ދިރާސާތުލް އިސްލާމިއްޔާގެ މި ދިގު ތާރީޚުގަ އެތަންތާގެ ވެރިންގެ ގޮތުގަ ތިއްބެވިހާ ބޭފުޅުން ކުރެއްވެވި މަސައްކަތްތަކާ އަދި އެ ދުވަސްވަރުން ފެށިގެން މިއަދާ ހަމަޔަށް އައިރުގަ މިކަމުގަ އުޅުއްވިހާ އުސްތާޛުންނާ އެދުރުންގެ ފަރާތްޕުޅުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ޚިދުމަތްތެރި މަސައްކަތްތައް ވެސް މި ފުރުޞަތުގަ ފާހަގަކޮށްލަން. އާދެ، އިމާމުން މި ތަމްރީން ކުރުމުގެ މި ސިލްސިލާގެ މި ބުރު ފެށިގެން ދިޔުމުގަ ގާތްގަނޑަކަށް މިދިޔަ އަހަރުން ސުރެ މަސައްކަތްތައް ފެށިފަ ވަނީ، ވަރަށް ޚާއްޞަ ގޮތެއްގަ އިމާމުން ތަމްރީން ކުރުމުގަ އިސްލާމިކް ޔުނިވަރސިޓީން މި މަސައްކަތް ކޮށްދެއްވުމަށް، އިއްޒަތްތެރި މިނިސްޓަރ ޑޮކްޓަރ އަޙްމަދު ޒާހިރުގެ އިރުޝާދާ ލަފާފުޅުގެ މަތީން މި މަސައްކަތް ދިޔައީ ކުރެވެމުން އަދި ފެށިފަ އޮތީ. އަދި މިކަމުގެ ޢަމަލީ މަސައްކަތެއް ގޮތުގަ ޚާއްޞަ ކަރިކިއުލަމެއް ނުވަތަ މަންހަޖެއް ނުވަތަ މުޤައްރަރެއް އެކުލަވާލެވެމުން ދިޔަ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ކުރިންވެސް މިނިސްޓަރ އިޝާރާތް ކޮށްލި ފަދައިން މި ޕްރޮގްރާމުގަ 384 ބައިވެރިން ބައިވެރިވުން އެއީ ހަމަ އަޅުގަނޑުމެން ވެސް ވަރަށް ފާހަގަކުރާ ކަމެއް. މި ޕްރޮގްރާމް ގެންދިޔުމަށް ހަމަޖެހިފަ މި ވަނީ ކުލާހަށް ދަރިވަރުން އައުމުގެ ބަދަލުގަ ދަރިވަރުންގެ ގާތަށް ކްލާސް ގެންދިޔުމުގެ ވިސްނުމެއްގަ. ތަނަށް އަންނަ ބަދަލާ، ޒަމާނަށް އަންނަ ބަދަލާ، ހާލަތާ ގުޅިގެން ކަންކަން ބަދަލުވަމުން ދާ ދިޔުމުގަ މިހާރު އަޅުގަނޑުމެން މި ޖެހެނީ ކްލާސްރޫމް ދަރިވަރުންނާ ހަމަޔަށް ގެންދަން. އެހެންވީމަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ ވެސް މި އުޅެނީ ކްލާސްރޫމަށް ދަރިވަރުން ގެނެވުމުގެ ބަދަލުގަ ދަރިވަރުންނާ ހަމަޔަށް ކްލާސްރޫމް ގެންގޮސްގެން އަދި އިމާމުންނާ މުދިމުންނަކީ 24 ގަޑިއިރުގެ މަސައްކަތެއް ކަމުގަ ވުމާ އެކީގަ އެ ބޭފުޅުންނަށް ފަސޭހަފުޅު ވާނެ ގޮތަކަށް ތަރުތީބު ކޮށްގެން މި މަސައްކަތް ކުރިޔަށް ގެންދަން، ކިޔަވާ ދިނުމުގެ ކަންތައްތައް ކުރިޔަށް ގެންދިޔުން. އެހެންވީމަ، 384 އިމާމުންގެ މި ޕްރޮގްރާމް ކުރިޔަށް ގެންދިޔުމަށް ހަމަޖެހިފަ މިވަނީ މި ދެންނެވި އުސޫލުން އޮންލައިންކޮށް ކިޔަވާދިނުމުގެ ގޮތުން ކުރެވޭ މަސައްކަތްތަކާ އަދި ހާލަތު ރަނގަޅުވަމުން ދިޔަވަރަކަށް އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވާނެ ކްލާސް ރޫމެއްގެ ސިފައިގަ ސީދާ ކިޔަވާދޭ މުދައްރިސާ ދަރިވަރުންނާ ބައްދަލު ވެވޭނެ އިންތިޒާމެއްގެ ތެރެއިން ވެސް މި ޕްރޮގްރާމް ވީހާވެސް ކާމިޔާބު ކުރެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދިޔުން. މިގޮތުން އެޑްވާންސް ސެޓްފިކެޓްގަ ފުރަތަމަ ވެސް ބައިވެރިވެ މި 384 ބައިވެރިންގެ ތެރެއިން 232 ބައިވެރިން އެއީ ހަތް ކްލާހަކަށް ބަހާލެވިގެން ގެންދެވެނީ. އަދި ބެޗްލަރސް ޑިގްރީގެ ފުރަތަމަ އަހަރުގަ އެ ޑިޕްލޮމާގެ ގޮތުގަ 64 ބައިވެރިން އެބަ ބައިވެރިވޭ. އަދި ބެޗްލަރސް ޑިގްރީގެ ދެވަނަ ސެމިސްޓާއިން ފެށިގެން 76 ބައިވެރިން ބައިވެރިވެގެން ދާނެ. އަދި މިދެންނެވީ މި 384 ބައިވެރިން ތަފާތު މަރުހަލާތަކަށް ބައިވެގެން ދާއިރުގަ ޑިޕްލޮމާއިން ފެށިގެން ގޮސް ޑިގްރީއާ ހަމަޔަށް ނިންމާލުމުގަ ތަރުތީބުވެގެން ދާނެ ގޮތް އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ރާވާފަ މިވަނީ އެ ބޭފުޅަކު ކިޔަވާ ވިދާޅުވުމެއްގެ މައްޗަށް ބިނާކޮށް ސެޓްފިކެޓް ވެސް ލިބޭ ގޮތަށް އެއް އަހަރުން އަނެއް އަހަރަށް ބަދަލުވަމުން ދާ ދިޔުމުގަ ޑިޕްލޮމާއިން، އެޑްވާންސް ޑިޕްލޮމާއިން އަދި ޑިގްރީއާ ހަމަޔަށް ކިޔެވުން ކުރިޔަށް ގެންދާ ގޮތަށް ހަމައެކަނި އެންމެ އަހަރަކު ކިޔަވާ ނިމުނީމާ އެކަމުގެ އަގު ވަޒަން ނުކުރެވޭނީކީ ނޫން. ޑިޕްލޮމާއެއް ލިބޭނެ. އަދި ދެވަނަ އަހަރު ކިޔަވާފިކަމަށް ވަނީ ނަމަ އެޑްވާންސް ޑިޕްލޮމާއެއް ލިބޭނެ. އަދި ތިންވަނަ އަހަރު ނިންމުމަށްފަހުގަ ޑިގްރީއާ ހަމަޔަށް ވާސިލްވެގެން ދާނެ. އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުކުރާކަށް ނެތީމު. އަޅުގަނޑުމެން އެންމެން ވެސް މިތިބީ ވަރަށް ޝައުގުވެރިކަމާއެކުގަ މިއަދުގެ ޝަރަފުވެރި މެހެމާނުގެ ވާހަކަފުޅު އަޑުއަހާލުމަށް ތައްޔާރަށް. އެހެންވީމަ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، މި ޕްރޮގްރާމްގަ ވަރަށް މުހިއްމު މޮޑިއުލްތަކެއް، މާއްދާތަކެއް ހިމެނިފައިވާކަން. އޭގެ ތެރޭގަ ވަރަށް މުހިއްމު އެއް މާއްދާއެއް ގޮތުގަ ފިގުހުގެ މާއްދާ އެބަ ހިމެނޭ. އެނގިވަޑައިގަންނަވާނެ ފިގުހު މީ ވަރަށް މުހިއްމު މާއްދާއެއްކަން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ ވާ ފަދައިން، "من يرد الله به خيرا يفقهه في الدين." މީހަކަށް ހެޔޮކަމެއް އިރާދަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވާ ކަމަށް ވާނަމަ، އެމީހަކަށް ދީނުގެ ފިގުހު، ދީނުގެ އެނގުން ދެއްވަވައޭ. ދީނުގެ އެނގުން ދެއްވުމުގެ މާނަޔަކީ، ދެލިގަނޑު ކިޔާލާފަ އަދި ކަންތައްތަކެއް އެނގުމެއް ނޫން. އެ ދެލިގަނޑުގެ ތެރޭގަ ވާ ފުން މާނަޔާ ހަމަޔަށް ވާސިލްވެވޭނެ ގޮތެއް ވުން. އެ ފިގުހު ނޭނގުނީމާ ދިމާވާ މައްސަލަތައް ވަރަށް ބޮޑު. އިމާމުންނާ މުދިމުންނަކީ ޤަދަރުވެރި، މުޖްތަމަޢުގަ ވަރަށް މުހިއްމު ނަމޫނާ ރޯލެއް އަދާކުރަން ޖެހޭ ބައެއްކަމުގަ ވާއިރު، އެބޭފުޅުންގެ އަރިހަށް އާއްމު ރައްޔިތުން ވެސް ދީނުގެ އެކި އެކި މައްސަލަތައް އޮޅުންފިލުވާލުމަށްޓަކާ އަންނާނެކަން ކަށަވަރު. އެ އަންނަ ވަގުތުތަކުގަ ދީނާ ބެހޭ ރަނގަޅު ޞައްޙަ އެ ފުން ރަނގަޅު މާނަ ބަޔާންކޮށްދިނުމަށް ނުކުޅެދޭ ގޮތްވެއްޖެ ކަމަށް ވަނީނަމަ، އޭގެ ހިތި ނަތީޖާ ފެންނާނެ ކަމީ ޝައްކެއްވެސް އޮތްކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިޖެހެނީ މިކަހަލަ މަޤާމެއްގަ ތިބި މީހުންނަށް މި ފިޤްހުގެ މުހިއްމުކަން ބަޔާންކޮށްދޭން. އަޅުގަނޑު ވަރަށް އާދައިގެ މިސާލެއް ދަންނަވާ ކަމަށް ވަނީނަމަ، އަޅުގަނޑު މީހެއް ކުރެން އަހާލީ، ކަލެޔާގެ ނަޒަރުގަ އެމެރިކާ ހެއްޔޭ އެންމެ ދުރީ ނުވަތަ ހަނދު ހެއްޔޭ އެންމެ ދުރީ؟ ޖަވާބުގަ އެމީހަކު ބުނަނީ، ތިމަންނާޔަށް ހަނދަށްވުރެ އެމެރިކާ މާ ދުރޭ. ކީއްވެގެންތޯ ސުވާލު ކޮށްލީމާ ދިން ޖަވާބަކީ އެއީ، ހަނދު އަހަންނަށް އެބަ ފެނެޔޭ، އެމެރިކާއެއް އަހަންނަކަށް ނުފެނޭ. އެހެންވީމާ މަގޭ ނަޒަރުގަ ދުރީ އެމެރިކާއޭ. އެ ޖަވާބުން މީހެއްގެ ވިސްނުން ހުރިވަރު އަޅުގަނޑުމެންނަށް ވަޒަން ކޮށްލެވޭނެ. ދުރުމިން ދެނެގަތުމަށްޓަކާ ބޭނުންކުރާ މިންގަނޑަކީ ކޮބާކަން ވަޒަން ކޮށްލެވޭނެ. ފެންނަންޏާ އެއީ ކައިރި، ނުފެންނަންޏާ އެއީ ދުރު. މިދެންނެވި ފަލްސަފާގެ ތެރެއިން މިއަދުގެ ލާދީނީ ފިކުރުތަކުގެ މީހުން ވިސްނުން އެބަ ގެންގުޅެޔޭ. ކަލަކު ވޮޑިގެންވުމުގެ މައްސަލާގާ ވެސް ނުފެންނަ ކަމަށް ވަނީނަމަ، އެއީ ނެތް އެއްޗެއް ގޮތުގަ، އަދި ފެންނަ ކަމުގަ ވަނީނަމަ، އެއީ ވުޖޫދުވެފައިވާ އެއްޗެއް ގޮތުގަ ބެލުމުގެ މައްސަލަ. އަޅުގަނޑު ދަންނަވާލެވޭތޯ މިއުޅޭ ވާހަކަޔަކީ، ފިޤުހުގެ މުހިއްމުކަން، މީހާޔަށް ކަންކަން ރޯފިލާ ދާ ގޮތް ދެނެގަތުން އެއީ ވަރަށް މުހިއްމު ކަމެކޭ. ހަމަ އެހެންމެ އަޅުގަނޑުމެން އެންމެން ވެސް އަޑުއަހާ ވާހަކައެއް، ވަރަށް މަޝްހޫރު ޙަދީޘެއް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ ވާ ފަދައިން، "من رأى منكم منكرا فليغيره بيده." ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ރީތި ތަރުތީބަކުން މުންކަރާތްތައް ސޮސައިޓީ މުޖްތަމަޢުން ފިލުވާލުމަށްޓަކާ އެކި އެކި ފަރާތްތަކަށް ޒިންމާ ހަވާލު ކުރައްވާފައިވާ ގޮތުގެ ވަރަށް ރީތި މިސާލެއް އަޅުގަނޑަށް ފެނިގެން އެބަދޭ މި ޙަދީޘްފުޅުން. ދައުލަތުގެ ޒިންމާއަކީ ކޮބާކަން، މުޖްތަމަޢުގެ ޒިންމާއަކީ ކޮބާކަން، އަދި ފަރުދެއްގެ ޒިންމާއަކީ ކޮބާކަން މި ޙަދީޘްފުޅުން ވަރަށް ރަނގަޅަށް އެބަ އެނގޭ. ފިޤުހު އެނގުނީމާ އަޅުގަނޑުމެންނަށް އެނގޭނީ، މި ދެންނެވި ޒިންމާތައް އޭގެ ތަރަހައިގެ ތެރޭގަ، އޭގެ ސަރަހައްދުގެ ތެރޭގަ ބޭނުން ކުރަން. އެ ފިޤުހު ނޭނގުނީމާ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އާންމު ފަރާތްތައް ވެސް އެކިކަހަލަ ހަނގުރާމަވެރި ހަތިޔާރުތައް ބޭނުންކޮށް، ދީނުގެ ނަމުގަ ބޮޑެތި ޖަރީމާތައް ހިންގަމުން ގެންދާ މަންޒަރު. ހަތިޔާރު ނެގުމާ، ހަތިޔާރުން ކަންކަން، ހަނގުރާމަތައް އިޢުލާން ކުރުން ފަދަ ކަންތައްތަކަކީ މީ ކޮން ބައެއްގެ ޒިންމާޔަކާ ކޮން ބައެއްގެ މަސްއޫލިއްޔަތެއްތޯ މި ޙަދީޘްފުޅުން ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. ފަރުދެއްގެ ހައިސިއްޔަތުން ކުރަންޖެހޭ ކަމަކީ ތިމާގެ އަމިއްލަ ނަފްސު އިޞްލާޙު ކުރުން ކަމާ، މުޖްތަމަޢެއްގެ ހައިސިއްޔަތުން ކުރަންޖެހޭ ކަމަކީ ހެޔޮ ނަޞޭޙަތްތައް ދިނުން ކަމާ، އަދި ބާރުގެ ބޭނުން ކުރަންޖެހޭ ޙާލަތެއް އަތުވެއްޖިއްޔާ އެކަން ކުރަންޖެހޭ ހަމައެކަނި ފަރާތަކީ ދައުލަތުގެ ޒިންމާކަން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އެބަ އެނގޭ. އަޅުގަނޑަށް އަތުވެއްޖެ މިހާރު ޗިޓު. މާ ވާހަކަ ދިގުވެއްޖެ ކަމަށް. އެހެންވީމަ، މިދެންނެވި ކަހަލަ މި ފިޤުހީ މައްސަލަތައް ދެނެގަތުން ވަރަށް މުހިއްމު ކަމަކަށް ވާތީވެ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ތެރޭގަ މި ފިޤުހުގެ ބައި ހިމަނާފަ މިއޮތީ. އެންމެ ފަހު ވާހަކައަކަށް ހަމަ މި ޕްރޮގްރާމްގެ ތެރޭގަ އަޚްލާޤިއްޔާތުގެ ބައި ހިމަނާފަ އެބައޮތް. އަޅުގަނޑުމެންގެ ދީނުގެ އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ ހިމެނިފަ މިއޮތީ އަޚްލާޤިއްޔާތު ކަމަށް ވާތީވެ، މި ޕްރޮގްރާމްގެ ތެރޭގަ ވަރަށް ބޮޑަށް އެބަ ކިޔަވާދެވޭ އެބައިވެސް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، "وجعلت لي الأرض مسجدا وطهورا." މި ޙަދީޘްފުޅުގެ މުރާދަކީ ކޮބާތޯ؟ މީގެ ފިޤުހާ ހަމައަށް އަޅުގަނޑުމެން ހިނގައްޖެ ކަމުގަ ވަނީނަމަ، މީގެ މުރާދަކީ ހަމައެކަނި ޠާހިރު ކޮންމެ ތަނެއްގަ ހުރެ ނަމާދު ކޮށްލުން އެކަނި ކަން އަޅުގަނޑުމެންނަށް ދޭހަ ކޮށްލެވިއްޖެ ކަމަށް ވަނީނަމަ، އަދި އެއީ އޭގެ މުރާދެއް ނޫނޭ. "وجعلت لي الأرض", މުޅި ބިން، މުޅި ދުނިޔެ މިސްކިތެއްގެ ގޮތުގަ ﷲ ގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސިފަކޮށްދެއްވާފަ އެވަނީ ކިހިނެއްތޯ؟ މިސްކިތުގެ އަޚްލާޤިއްޔާތު، މިސްކިތުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ތަމްސީލް ކޮށްދެވުނު އަޚްލާޤިއްޔާތު މިސްކިތުގެ ބޭރަށްވެސް އެބަ ޖެހޭ ނެރެން. މުޅި ދުނިޔެއަކީ މިސްކިތެކޭ، މިސްކިތުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ޢަމަލުތަކާ، އަޚްލާޤިއްޔާތާ، އަޅުގަނޑުމެންގެ ސާފުތާހިރުކަމާ، އަޅުގަނޑުމެންގެ އުޅުންތަކާ ގުޅުންތައް ހުރި ފަދައިން މުޅި މިސްކިތުން ބޭރަށްވެސް ހަމަ އެ ރީތި އަޚްލާޤިއްޔާތު ނެރެން ޖެހޭނެ ކަމަށް އިޝާރާތް ކުރެވޭ ޙަދީޘްފުޅެއްގެ ގޮތުގަ އަޅުގަނޑަށް މާނަ ކުރެވޭ، "وجعلت لي الأرض مسجدا وطهورا." މުޅި ދުނިޔެ، މުޅި ބިން އެއީ މިސްކިތެއްގެ ގޮތުގަ ލައްވާފަވާކަން. މިދެންނެވި ބައިތަކަށް އަމާޒު ކުރެވިގެން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ކިޔަވާދެވޭނެ ވާހަކަ މި ފުރުޞަތުގަ ދަންނަވާލަން. އާދެ، އެންމެ ފަހު ވާހަކައެއް ދަންނަވާލަން ބޭނުންވަނީ ލޮބުވެތި އިމާމުންނާ މުދިމުންނަށް ހަމައެކަނި ކަރުދާސްކޮޅެއްގެ ބޭނުމުގަ މި މުހިއްމު މަސައްކަތާ ކުރިމަތި ނުލައްވައްޗޭ. އޭގެ އިތުރުން މީ ޢިލްމު ލިބިގަތުމުގެ މަސައްކަތެއް ގޮތުގަ ބަލައިގެން ކުރިމަތި ލައްވަވާށޭ. އެހެނީ، އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ނިންމާލުމަށްފަހުގަ ތިބޭފުޅުންނަށް ދޫކުރެވޭ ކަރުދާސްތަކުގެ ކޮޅުގައި ނުހުންނާނެ ފޮތްފޮތުގަ ލިޔެފަ ހުރި ވާހަކަތަކެއް. އެ ކަރުދާސްކޮޅުގަ ހަމަ އެކަނި އޮންނާނީ މި ޕްރޮގްރާމް ފުރިހަމަ ކޮށްފަ ވާ މީހެއްކަން އަންގާލަދޭ ވަރަށް ކުޑަކުޑަ އިބާރާތެއް. އެހެންވީމާ، ކަރުދާސްކޮޅުގެ ބޭނުމަކާ ނޫންކަމަށް، އޭގެ އިތުރުން ޢިލްމު ލިބިގަނެގެން ތިމާޔަކީ މުޖްތަމަޢަށް، ޤައުމަށް ފައިދާހުރި މަސްއޫލިއްޔަތެއް އަދާކުރުމުގެ ވިސްނުމުގަ ކުރިމަތިލާނެ މީހެއް ގޮތުގަ މި ކަންތައްތަކާ ކުރިމަތިލާފިކަމަށް ވަނީނަމަ، އެކަމުގެ ކާމިޔާބީ ދެއްވަވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ބަރަކާތްތެރިކަން ލައްވަވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޖަޒާކަﷲ ޚައިރާ. އާދެ، ދޮކްޓަރުގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް އެނގި ހިނގައްޖެ މިއަދުގެ މި ހާލަތާ ގުޅިގެން އައި ވަރަށް ބޮޑު ބަދަލެއްގެ ވާހަކަ. ކުރީގަ އަޅުގަނޑުމެން އަޑުއަހާ އުޅެނީ ދަރިވަރުން ސްކޫލަށް ދާ ވާހަކަ. އެހެންނަމަވެސް ދޮކްޓަރުގެ ވާހަކައިން އަޅުގަނޑަށް މި އެނގުނީ މިއަދު ކުލާސް ދަރިވަރު ކައިރިއަށް ދާ ވާހަކަ. މާޝާﷲ. އާދެ، ހުރި ގޮންޖެހުންތަކާ ހާލަތާ އުނދަގުލާ އެކީގަ މަސައްކަތް ކަންކަން ކުރުމަކީ އެއީ އެކަމުގެ ޤާބިލުކަމަކީ ޤާބިލު ވެރީންގެ ސިފައެއް. އެހެންނޫންތޯ؟ ދެން މި ނަންބަރަކީ އެކަމަކަށްޓަކާ މި ރަސްމިއްޔާތު ބޭއްވޭ މުހިއްމު ފަޚުރުވެރި ވަގުތުކޮޅު. އެއީ ކޯސް އިފްތިތާޙު ކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށްޓަކާ އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްފާޟިލް ފައިޞަލް ނަސީމްގެ އަރިހުން އެދެން. އަލްފާޟިލް ފައިޞަލް ނަސީމް. بسم الله الرحمن الرحيم. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކެޔޮފުޅަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ކެޔޮފުޅަށް ޞަލާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ އަޙްމަދު ޒާހިރު ޢަލީ، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން ޑޮކްޓަރ އިބްރާހިމް ޙަސަން، އިސްލާމިކް ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އިބްރާހިމް ޒަކަރިޔާ މޫސާ، މިނިސްޓްރީގެ އިސް ބޭފުޅުންނާ އިސްލާމިކް ޔުނިވަރސިޓީގެ އިސް ބޭފުޅުން، މި ޙަފްލާ ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި މިއަދުގެ މި ކޯހުގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއްގެ ގޮތުގަ އިއްޔެ ފާހަގަވެގެން ދިޔަ ފަޚުރުވެރި ޤައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ތިޔަ އެންމެހާ ބޭފުޅުންނާ އަދި މި ޙަފްލާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އާދެ، މިފަދަ ކޯހެއް އިމާމުންގެ ފެންވަރު މަތިކޮށް، އަދި އިތުރު ފަރާތްތަކަށް ތަޢުލީމު ފޯރުކޮށްދީ ފުރުޞަތު ފަހިކޮށްދެވުމަށްޓަކާ އިސްލާމިކް ޔުނިވަރސިޓީއާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް ގުޅިގެން ކުރިއަށް ގެންދާކަމަށްޓަކާ އަޅުގަނޑު މި ދެ މުއައްސަސާގެ އެންމެހާ އިސް ވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އެނގިވަޑައިގަންނަވާނެ، ދިވެހިންނަށް އިސްލާމް ދީނުގެ ހިދާޔަތު ލިބުމަށްފަހު، އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އިޙްތިރާމެއް، ޤަދަރެއް ލިބިގެންވާ ތަނެއްގެ ގޮތުގަ މި ބިންމަތީގަ ވަނީ މިސްކިތްތައް. އަދި ހަމަ އެއާއެކު، ޒަމާނުއްސުރެން ފެށިގެން މިސްކިތްތަކުގެ އިމާމުން މުދިމުން ވެގެން ގޮއްސައި ވަނީ މުޖްތަމަޢުގެ ތެރޭގަ ވަރަށް ބޮޑު ޤަދަރަކާ ލޯތްބެއް ލިބިފައިވާ ބައެއްގެ ގޮތުގަ. އާދެ، އަޅުގަނޑުމެން ސައްތައިން ސައްތަ މުސްލިމް ޤައުމެއްގެ ގޮތުގަ އޮތްއިރު، އަދި އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކީވެސް ޤުރުއާން ކިޔަވަން އިނގޭ މީހެއްގެ ގޮތުގަ ތިބިއިރުވެސް، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އަބަދުވެސް ޚާއްޞަކޮށް އަޅުގަނޑުމެންނާ ރަމަޟާން މަސް ބައްދަލު ކުރާ ހިނދު، އަޅުގަނޑުމެން ތަރާވީސް ނަމާދަށާ އެކި އެކި ގޮތްގޮތުން އެހެނިހެން ޤައުމުތަކުން، އަވަށްޓެރި ޤައުމުތަކުން ޤާރީންނާ ބޭފުޅުން ގެންނަން އެބަޖެހޭ. އާދެ، މީ އަޅުގަނޑު ޤަބޫލުކުރަނީ، މިފަދަ ފެށުމަކުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ނިމުން ގެނެސްދޭނެ ކަމެކޭ. އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަން އެބަ ޖެހޭ. މިދެންނެވި ކަންތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ބޭފުޅުން މިފަދަ ތަމްރީން ޕްރޮގްރާމްތަކުގަ ބައިވެރިވެގެން މި ކަންތައްތައް ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެންނަށް ނުކޮށް ދޫކޮށްލެވޭނެ ގޮތްތައް ހޯދަން. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ދުނިޔެމަތީގަ މީހަކަށް ކުރެވޭނެ އެންމެ ހެޔޮކަން ބޮޑުވެގެންވާ ޢަމަލަކަށް، އަޅުކަމަކަށް ވަނީ ނަމާދު ކުރުން. ނަމާދު ޤާއިމު ކުރުން. މިފަދަ ހެޔޮ ޢަމަލެއް ކުރުމުގަ އަޅުގަނޑު ދަންނަވާނީ އިމާމު ހުރެ އެތައް ބަޔަކު ގޮވައިގެން މިފަދަ އަޅުކަމެއް ކުރުމުގަ މަސްއޫލުވާ މީހެއްގެ ޒިންމާ ވަރަށް ބޮޑޭ. އަޅުގަނޑު ޤަބޫލު ކުރަނީ އެފަދަ މީހެއްގެ ހަމައެކަނި އޮތީ ނަމާދު ކުރުން، އިމާމުވެ ހުރެ މިސްކިތް ތެރޭގަ ހަމައެކަނި ނަމާދު ކުރުން ނޫން ކަމަށް. އާދެ، މުޖްތަމަޢު ތެރޭގަ ހިނގާ ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ، ރީތި އަޚްލާޤު ދަސްކޮށްދިނުމަށްޓަކާ، ނޭދެވޭ ކަންތައްތަކުން މީހުން ދުރުހެލި ކުރުމަށްޓަކާ، އާދެ، ނަމޫނާ ދައްކާ ބަޔަކަށް އިމާމުން ވާން އެބަޖެހޭ. އާދެ، އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން މިގޮތުން އަޅުގަނޑުމެންނަކީ އަބަދުވެސް މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާ، އުމުރުން ދުވަސްވީ ފަރާތްތަކަށް އަޅާލާ، ޚާއްޞަކޮށް ކުޑަކުދިންގެ ހައްގުތައް ހިމާޔަތްކޮށް، އަދި އަންހެން ބޭފުޅުންނަށް ޤަދަރުކުރާ، ހެޔޮލަފާ ރަނގަޅު ދަރިންތަކެއްގެ ގޮތުގަ، މުޖްތަމަޢެއްގެ ގޮތުގަ އޮތުމަށްޓަކާ، މިދެންނެވި ފަދައިން އިމާމުންގެ ރޯލް، އިމާމުންގެ ހިއްސާ ވަރަށް ބޮޑު. މިއަދު އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ހުރިހާ އިމާމުންނަށް ގޮވާލަން އޮތީ، މުޖްތަމަޢުގެ ތެރޭގަ ހުރި މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ، މިކަމުގަ ތިޔަބޭފުޅުން މަސައްކަތް ކޮށްދެއްވާށޭ. އާދެ، އެނގިވަޑައިގަންނަވާނެ، މި ސަރުކާރުގެ ސިޔާސަތަކީ އެމީހަކު މަސައްކަތްކުރަން ޚިޔާރުކުރާ ބޭނުންވާ ކޮންމެ ދާއިރާއަކުން އެ މީހަކަށް ކުރިއަށްދެވޭނެ މަގު ފަހިކޮށްދިނުން. ދިވެހިރާއްޖޭގަ މީހުން ބިނާކުރުމާ، ދިވެހި ޒުވާނުންނަކީ މަސައްކަތްތެރި، އުފެއްދުންތެރި، ގައުމަށް ބޭނުންތެރި، އަމިއްލަ ދިރިއުޅުމެއް ގާއިމްކޮށް، އެހެން މީހުނަށް ބަރޯސާ ނުވާ ފަދަ ބަޔަކަށް ހެދުމަށްޓަކާ، ތަފާތު ގިނަ ގުނަ މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. އާދެ، މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް މި ސަރުކާރު ފެށުމާއެކު، ދުވަހަކުވެސް މި ގައުމުގަ މި ދެންނެވި ރޮނގުން ނުކުރެވޭ ފަދަ ގިނަ ގުނަ މަސައްކަތްތަކެއް ކުރައްވަން ފައްޓަވާފަވާކަން. އާދެ، އަޅުގަނޑުވެސް ދަންނަވަން އޮތީ، މިފަދަ ފުރުސަތުތައް ލިބޭ ހިނދު އޭގެ އެންމެ ހެޔޮ ބޭނުން، އެންމެ ހެޔޮ ފައިދާ ކުރުވަނިވި ގޮތަކަށް އޭގެ ބޭނުން ހިއްޕަވާށޭ. އާދެ، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މިއަދުގެ ސަރުކާރުން އަޚްލާގު ރަނގަޅު ކުރުމަށްޓަކާ، ރައްޔިތުންގެ އުޅުން ރަނގަޅު ކުރުމަށްޓަކާ، އަބަދުވެސް އަޅުގަނޑުމެންނަކީ މުސްލިމުންގެ ގޮތުގަ، ދީނާ ކައިރި ބައެއްގެ ގޮތުގަ ތިބެގެން ހަމަ ހުރިހާ މަސައްކަތްތަކެއް ކުރެވޭތަން. ވަކިން ޚާއްޞަކޮށް ދީނީ ކަންތައްތަކަށް ސަރުކާރާ، ސަރުކާރުގެ މުއައްސަސާތަކުން އިސްކަން ދެވިގެންދާ ކަން މީ އަޅުގަނޑުމެންނަށް އެންމެނަށްވެސް ފެންނަން އޮތް ހަގީގަތެއް. އާދެ، މިއަދު މިސްކިތްތަކުގެ އިމާމުންނާ މުދިމުން މިފަދަ، އާދެ، ޑިގްރީ ޕްރޮގްރާމެއް ފެށިގެން ދާއިރު، އަޅުގަނޑުމެން ދިވެހި ސަރުކާރުން ވަނީ މިސްކިތްތަކުގަ ޤުރުއާން ކިޔަވައިދިނުމުގެ ޕްރޮގްރާމެއް ވެސް ފަށާފަ. އާދެ، މިއަދު އަޅުގަނޑު ދިވެހިރާއްޖޭގެ ޚާއްޞަކޮށް އިސްލާމިކް ޔުނިވަރސިޓީ އަދި ރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ އިސް ބޭފުޅުންނަށް ވެސް ދަންނަވާލަން އޮތީ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ހުރި މަދު ވަސީލަތްތައް އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުންކޮށްގެން ގިނަ ކަންތައްތަކެއް، ރަނގަޅު ނަތީޖާތަކެއް ހޯދާދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން. ރާއްޖޭގެ އަތޮޅުތަކުގަ، ރަށްތަކުގަ ތިބި ބޭފުޅުންނަށް ފަސޭހަކަމާއެކު ތައުލީމީ ފުރުސަތު ލިބޭނޭ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ކަންތައްތައް އިތުރަށް އަޅުގަނޑުމެން ބާރަށް ކުރިއަށް ގެންދަން އެބަޖެހޭ. އާދެ، މިއަދުގެ ހަފްލާގަ ދިވެހިރާއްޖޭގެ މަތީ ތައުލީމާ ބެހޭ ވަޒީރުވެސް އެބަ އިންނެވި. އަޅުގަނޑު ވަޒީރަށްވެސް ދަންނަވަން އޮތީ، ގައުމީ އުފެއްދުންތެރިކަން އިތުރުކޮށް، ޒުވާނުންގެ ތެރޭގަ ހުރި މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ އެންމެ އިސް ވާޖިބަކީ ތައުލީމު އުނގަންނާދީ، ޒުވާނުންނަކީ ތައުލީމީ ރޮނގުން ކުރިއަރާ ތަމްރީނު ލިބިފައިވާ ބަޔަކަށް ހެދުމެއް. އެ މަސައްކަތް ކޮށްދެވުމަށް އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ތިޔަ އެންމެހާ ބޭފުޅުންގެ އަރިހުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު އެދެން. އާދެ، އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން މިއަދުގެ ހާލަތު އޮތްގޮތުން ތިޔަ އެންމެހާ ބޭފުޅުންގެ އަރިހުން ވެސް އެދެން ބޭނުންވޭ، އަޅުގަނޑުމެން މި ދެކެމުން މި ދަނީ ދުވަހަކު ވެސް އަޅުގަނޑުމެން އިޙްސާސްކުރި، އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް ފެނިދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ވިސްނުނު ކަމެއް ނޫން. މުޅި ދުނިޔެ ތަޖުރިބާ ކުރަމުން މިދަނީ، ދިވެހި ގައުމު ވެސް، ދިވެހި ރައްޔިތުން ވެސް ތަޖުރިބާ ކުރަމުން މިދަނީ ވަރަށް އުނދަގޫ، ވަރަށް ހިތްދަތި، ވަރަށް އެކަނިވެރި ދުވަސްތަކެއް. މިކަމުން އަރައިގަތުމަށްޓަކާ އަޅުގަނޑުމެންގެ ތެރެއިން ހުރިހާ އެންމެންގެ ފަރުދީ ޒިންމާ ވަރަށް ބޮޑު. އަޅުގަނޑުގެ ނަސޭހަތަކީ، ޚާއްޞަކޮށް މި ބަލިމަޑުކަމުން ސަލާމަތްވުމަށްޓަކާ ޞިއްޙީ މާހިރުންގެ އިރްޝާދާ ލަފާ އައްސަވާ، ޚާއްޞަކޮށް ސާފު ޠާހިރުކަމާ، އިޖްތިމާޢީ ގައިދުރުކަން އަޅުގަނޑުމެން ބަހައްޓާ، މިކަމުން ސަލާމަތްވުމަށްޓަކާ އެންމެން އެކުގަ ސަރުކާރާ މުޅި ރައްޔިތުން ގުޅިގެން މި މަސައްކަތް ކޮށް، އިންޝާﷲ އަޅުގަނޑުމެންނަށް މިގޮތަށް ކުރެވޭ މަސައްކަތުން އަޅުގަނޑުމެންނަށް އަވަހަށް މިކަމުން ސަލާމަތްވޭ. އަޅުގަނޑު ނިންމާލުމުން އަޅުގަނޑު މި ކޯހުގެ ބައިވެރިންނަށް މި ކޯހަކީ ކާމިޔާބު ރަނގަޅު ޢިލްމެއް، އިތުރު ތަޢުލީމް، އިތުރު ކަންތައްތަކެއް ދަސްވެގެންދާނެ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ވެގެންދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން ހުރިހާ ދިވެހިންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ، ނަމާދު ޤާއިމްކުރާ، ޤުރުއާން ކިޔަވާ، ޤުރުއާން ކިޔެވުމަށް ޝައުގުވެރި ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. ދިވެހި ޤައުމާ ރައްޔިތުންނަށް އުފާ ފާގަތި ދުވަސްތަކެއް މިންވަރު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޖަޒާކަﷲ ޚައިރަން. އަދި މިހިސާބުން މި އުފާވެރި ވަގުތުކޮޅުވެސް މި ނިމުނީ. އެހެންނަމަވެސް އަޅުގަނޑުވެސް ކުޑަކުޑަކޮށް ފާހަގަކޮށްލާނީ، މި ކޯހަކީ އަޅުގަނޑުމެންގެ މުސްތަޤްބަލަށް އެޅިގެންދާ ވަރަށް ރަނގަޅު އަލިކަމެއް ކަމުގަ ވެގެން ދިޔުން. އެއީ އަޅުގަނޑު އެންމެންގެ ދުޢާއަކީ. ވަޑައިގެން ތިބި ހުރިހާ ބޭފުޅުން ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަމުން މި ޙަފްލާ ނިމުނު ވާހަކަ ދަންނަވާލަން. ޖަޒާކަﷲ ޚައިރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.